기침을 참으면 정말 위험할까? 회의 중이거나 조용한 공간에서 기침이 나올 것 같은데 억지로 참아본 적 있죠? 사실 기침을 억지로 참는 건 생각보다 위험할 수 있어요. 기침은 단순한 소음이 아니라 몸속의 이물질이나 자극을 강하게 밀어내는 방어 반응이거든요. 기침을 참으면 이 압력이 성대, 폐, 혈관, 심지어 눈까지 영향을 줄 수 있어요. 실제로 강하게 기침을 억제했다가 폐가 손상되거나 목 주변에 작은 혈관이 터지는 경우도 보고된 적 있어요. 심하면 기흉이나 고막 손상으로 이어질 수도 있죠. 특히 감기나 기관지염이 있을 때는 기침을 통해 가래와 바이러스를 밖으로 내보내는 과정이 중요한데 참아버리면 오히려 회복이 더뎌질 수 있어요. 물론 공공장소에선 예의도 중요하지만 너무 억지로 참지 말고 손수건이나 팔꿈치로 조심스럽게 하는 게 더 건강한 선택. 1일 상식